ความยุติธรรมเป็นแนวที่สำคัญอย่างยิ่งครับ ตอนนี้ผมก็อยู่ในฐานะที่สูงขึ้นเป็นฮอดรองประธานนักเรียนแล้ว สิ่งที่ผมได้นำความคิดของพระองค์ท่านมาใช้ก็คือ การซ่อยเหลือน้องๆ การซ่อยเหลือพี่ๆ ซุคนในโรงเรียนครับ ด้วยความเสมอภาคครับ มีรูปรูปหนึ่งครับ ประทับใจแฮง ก็คือเป็นรูปที่พระองค์ทรงปฏิสันถารกับประชาชนชาวบุรีรัมย์ครับ กำลังหาปลา พระองค์ก็ได้ถามว่าคือหาปลาได้คือบ่มีน้ำ พระองค์ท่านครับผมทรงประกอบพระราชกรณียกิจหลายๆ อย่าง เฮ็ดให้คนบุรีรัมย์อยู่ดีมีแฮงถึงปัจจุบันครับ แต่พระองค์ครับก็ทรงซ่อยเหลือประสงค์นิกรชาวไทยที่ได้ชื่อว่าเป็นคนไทย พระองค์ได้ซ่อยเหลือเบิดซุคนครับ พระองค์ทรงบ่คิดพ้อความลำบาก พระองค์คิดพ้อแต่ว่าสิเฮ็ดจั่งใดก็ได้ที่สิให้ประชาชนคนไทยทุกคนมีความสุขครับ ความฮักของพ่อที่มีต่อลูกอย่างเท่าเทียมกัน คือความยุติธรรมที่เห็นได้จากพระองค์ท่านครับ